చైనా భూకంప తీవ్రతతో నేపాల్కు మరోసారి భారీ వరద గండం తరుముకొస్తోంది. చైనా సరిహద్దు వద్ద భారీ సరస్సు తెగిపోయింది. మొన్నటి వరదతో పోలిస్తే 5 రెట్లు అధిక తీవ్రత తప్పదన్న నిపుణుల హెచ్చరికలతో నేపాల్ వాసులు భయం గుప్పెట్లో బిక్కుబిక్కుమంటూ గడుపుతున్నారు. ఎత్తైన ప్రదేశాలకు చేరుకుంటున్నారు. చైనా టిబెట్ బోర్డర్ వద్ద వరద ప్రవాహం ఇప్పటికే మొదలైంది. వరద ప్రవాహం నేపాల్ వైపు ముంచుకొస్తోంది. వరద ముప్పుతో టిబెట్లో సహాయక చర్యలు నిలిపివేశారు.